ދެން ބޭނުމެއް ނުވޭ ދުވަހަކުވެސް ލަވަ ކިޔާކަށެއް. ދެން ބައްޕަ ހަމަ ފޯސް ކުރަނީ، ބައެއްފަހަރު ބުނޭ ގެޔަށްވެސް ނުވައްދާނަމޭ. އެހިސާބަށް ދާ ފަހަރުވެސް އާދޭ. ދެން އޭނަ އެހާ ބޮޑަކަށް އަސްލު އިންޓްރެސްޓެއް ނުހުރޭ މިއުޒިކަކަށް. އެކަމު ލަވަ ކިޔާލާ މިހެން އުޅޭނީ އަބަދުވެސް. ދެން އުޅެމުން އުޅެމުން ގޮއްސަ ވާގޮތަކީ ސްކޫލް ނިންމާފަ މިއުޒިކާ ކޮންމެސް ގޮތަކަށް ކަނެކްޓް ވެއްޖެ، ބޭނުން ވެއްޖެ ލަވަ ކިޔަން. ދެން އަމިއްލަ ރާގަށް ވެސް ވޯކް ކުރަނީ. ދެން މިހެން ގޮއްސަ ގިޓާ ކުޅެން ދަސްކުރީ. ބޯގާށޭ ކަލާ ލޯބިވާ އޭ މަލާ ބޭނުންވޭ ކައިރިއާ ތިޔޭ މައެދެ އުފާ ދުރުގަ ނުހުރޭ ކައިރިއަށް އާދޭ ލޯބިން ކަލާ އޯގާވާށޭ ކަލާ ލޯބިވާ އޭ މަލާ ބޭނުންވޭ ކައިރިއާ ތިޔޭ މައެދެ އުފާ ދުރުގަ ނުހުރޭ ކައިރިއަށް އާދޭ ލޯބިން ކަލާ އޯގާވާށޭ ކަލާ. މީސް މީހުނަކަށް އަސްލު ނޭނގޭ ކިހިނެއް ކަމެއް މިއުޒީޝަނުންނަށް ލާރި މި ލިބެނީކީ. މިސާލަކަށް އެނެ ޕަބްލިކްއަށް ކުޅޭ ޝޯތަކުން މާގިނަ ލާރިއެއް ގިނަ ފަހަރު ނުލިބުނަސް، ނޫނިޔާމު އެއްޗަކީ މަންތްލީ ރޯލްވާ އެއްޗެއް ނޫންވުމުގެ ސަބަބުން މަންތްލީ އިންކަމްއެއް ޖެނެރޭޓް ނުވެ މި އިންނަނީ. އެކަމު މިސާލަކަށް ރިސޯޓްތަކުގަ ގިގް ކުޅޭ ކުދިން ހަމަ އެނެ ބުކިންގްސް ހަދައިގެން މި ކުޅެނީ. އެހެންވެ މި އިންނަނީ އިޔާލީ ކޮށް އޭތި ސެޓުވެފަ. އެހެންވީމަ ހަމަ އޮފީހަކަށް ދިޔުމެކޭ، މިއުޒިކް ކުޅެން ރިސޯޓަށް ދިޔުމެކޭ ހަމަ މި ޖެހެނީ އެއްތާކު. ލިބޭ އަގުވެސް ހަމަ ވަރަށް ރަނގަޅު. އެއީ ދެން. އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް އެ އަސްލު. މިއުޒިކާ ދޭތެރޭގަ މި ސޮސައިޓީން މިދިޔަ 10 އަހަރު ތެރޭގަ ދެކޭ ގޮތް ވަރަށް ބޮޑަށް ބަދަލުވި ކަމަށް ހަމަ ފާހަގަކުރެވޭ. އެއީ އެނެ މި އެންމެ ކުރީގަ މިއުޒިކް ކުޅޭ ބުނީމަ ދެން ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް އުފެދޭނެ. މިސާލަކަށް މި ކިހާވަރެއްގެ ލާރިއެއް ލިބޭ ހެއްޔޭ؟ ތީ އެނެ އެއްވެސް ބަރުދަނެއް ހުރި ވަޒީފާއެއް ހެއްޔޭ؟ ހަމައެކަނި މިއުޒިކް ކުޅެގެން އުޅެވޭ ހެއްޔޭ؟ ދެން މިހާރު ވެސް އަސްލު ކުރޭ އެ ސުވާލުތައް. އެކަމު އަސްލު ހަގީގަތުގަ އެ ކަން ކުރާ ގޮތް މި އިންނަނީ. މިސާލަކަށް މިއުޒިކް އެނެ މި މަހު މުސާރަ ލިބޭ ގޮތަށް ކުރާ މީހުންނަށް ހަމަ ބަރާބަރަށް ލިބޭ. ދެން ރިސޯޓުތަކުގަ ކުޅޭ ކުދިންނަށް. ދެން އެކި މީހުން ކުރާނެ އެކި ގޮތްގޮތަށް ކޮށްގެން ހަމަ ވަރަށް ރަނގަޅު އިންކަމްއެއް ޖެނެރޭޓް ކުރެވޭ ކަމެއް ކަމަކީ. މިހާރު ހަދަން ފަށާ އިން ލަވައިގެ ތަންކޮޅެއް ކުޅެލާނަން އިނގޭ. ބަލަން އެދޭވަރުން މަގޭ ދެލޯ ތި ރީތިކަން ހިތުން ފިލާ ނުދާނެ ޔަގީން ފުރިހަމަކަމުން ތިމާ. ތި ޖާޒުބީ ލޮލާ އޮމާން ތި ތުންފަތާ ނެތޭ އެންމެ ފަރަގެއްވެސް ތަރިތަކާ ތީ ހޫރެކޭ ހަނދާ. ތި ޚިޔާލުގަ ލިޔަން ފެށުނު މި ޅެން މިހާރު ރާގަކާ އެކީ ތުން މި ކިޔާދެނީ ވާ ލޯބި އަނގަދޭ. ވާ ލޯބި އަނގަދޭ. މި އެނެ މިދިޔަ 13 އަހަރު ތެރޭ ގިނައިން ކުޅެވިފަ ހުންނާނެ ހަމަ ރިސޯޓްތަކުގެ. އެއީ ސަބަބަކީ ރަނގަޅު ލާރިއެއް ލިބި، ސަސްޓެއިނަބަލް އިންކަމްއެއް އަސްލު ހަމަ ލިބުން އެއީ. އެހެން ދެން ވަރަށް ގިނަ ބަޔަކު އެނެ މި ގިނަ އާއްމުންގެ މީހުން ވިސްނާ ރިސޯޓް މިއުޒިކަކީ ރަނގަޅު އިންޑަސްޓްރީއެއް ނޫން ކަމަށް، ރަނގަޅު ލާރި ލިބޭނެ ސޯސްއެއް ނޫން ކަމަށް. އެކަމު އަސްލު ހަގީގަތަކީ 13 އަހަރު ވާއިރުގަ މި އެނެ މި ކަން ދެމި ހަމަ ކުރިއަށް ވާހަކައަކީ ނުހުއްޓި މިކަންތައް މި ކުރިއަށް މި ދަނީ ހަމަ ރަނގަޅު ލާރިއެއް ލިބޭތީ ކަމަށް ދޯ. 13 އަހަރު މިވީ ނޮން ސްޓޮޕްކޮށް އެކަމުގަ. ދެން އަސްލު ހަގީގަތުގަ ބުނެލަން ބޭނުންވަނީ މިހާރު ކޮންމެ ގެއެއްގަވެސް އެބަ ތިބޭ ހަމަ އަނެއް ވަރަށް ވަރަށް މޮޅެތި ޓެލެންޓެޑް ހަމަ ނެޗުރަލީ ގޯޑް ގިފްޓެޑް ޓެލެންޓު ލިބިފަ ތިބި ލަވަކިޔުންތެރިން، މިއުޒިކް ކުޅެން ހަމަ އެހެން އިންސްޓްރުމަންޓްސް ކުޅޭ މޮޅެތި ކުދިން. އެ ކުދިންނަށް ހަމަ ވަރަށް ބޮޑު ހުރަހަކަށް އެބަ ވޭ އަނެއް މިކަހަލަ އަޑުތައް އިވޭތީވެ. އެ ނޭނގޭތީވެ އަސްލު ހަގީގަތު އޮޅުން ނުފިލާތީވެ މި ކަމަކީ ކިހާ ވަރެއްގެ ކަމެއްކަން. ދެން މިސާލަކަށް ކެބިން ކްރޫއެއް ފެންނަނީ ވަރަށް ސަޅި، ޕައިލެޓެއް ފެންނަނީ ވާއު، މިއުޒިޝަނެއް އައްޗި. އެއީ މި ވާގޮތެއް. އަސްލު ހަގީގަތުގަ އެއީ ހަމަ ވަރަށް ވަރަށް ބޮޑު ގޯހެއް. މިއުޒިޝަނެކޭ ބުނާއިރު ހަމަ ވާއު، އެވަރަށް ހަމަ ލާރި ލިބޭ އަސްލު މިކަމުގަ. ރިއްޓެއް އަސްލު އެއްވެސް ގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ ރިސޯޓް މިއުޒިކް ކުޅެގެންނޭ އާޓިސްޓެއްގެ ރިއަލް ޓެލެންޓް ނޫނިޔާމު އަމިއްލަ މިއުޒިކް ގެއްލިގެން ދާނެކޭ، އުވިގެން ދާނެކޭ. އެ ސަބަބަކީ ރިސޯޓްތަކަށް މި އަންނަނީ އެކި ގައުމު ގައުމު މީހުން. އައިސް އެމީހުން އެބަ ރިކުއެސްޓް ކުރޭ ތިމީހުންގެ އަމިއްލަ ލަވައެއް ކުޅޭށޭ. އެ ވަރިހަމައޭ ކޮންމެ ލެންގުއޭޖެއް ވިޔަސް. ދިވެހި ލަވަ އެމީހުން ވަރަށް އަޑުއަހާލާ ހެއްވެ. އެހެން ވަރަށް ގިނައިން ރިއްޓެ ޕާސަނަލީ ވަރަށް ގިނައިން އަމިއްލަ ދިވެހި ލަވަ ކުޅެން އެމީހުން ކުރިމަތީ. ކުޅުނީމަ އޭގެ ލިންކު ހޯދައިގެން ޔޫޓިއުބުން އޭތި ޑައުންލޯޑު ކޮށްގެން ހަމަ ވަރަށް އެމީހުން ވަރަށް އެޕްރިޝިއޭޓް ކުރާ އެއްޗެއް މިއުޒިކް. އެ މިއުޒިކަކީ ވަކި ލެންގުއޭޖަކަށް އޮންނަ އެއްޗެއް ނޫން. އޭތި ޔުނިވާސަލް މިވަނީ އަޑު. އެ އަންޑަސްޓޭންޑް މިވަނީ އެ އަޑު. އެ ބުނާ އެތީގެ ލެންގުއޭޖުގެ އިންނަ އެއްޗެއް ނޫން. ދެން އަނެއްކަމަކީ މިސާލަކަށް ކަވަރ ސޯންގްސް މި ކުޅެނީ. މިސާލަކަށް އިނގިރޭސި ލަވައެއް މި ކުޅެނީ. ދެން އެ ލަވައެއް ކުޅޭއިރުގަވެސް އާޓިސްޓެއްގެ އަމިއްލަވަންތަކަމާ، އެ އާޓިސްޓެއްގެ ޕާސަނަލިޓީ އެ ލަވައިގަ އެކުލަވައިގެން އެ މީހާގެ ސްޓައިލުގަ އޭތި މި ގެންދަނީ. މިސާލަކަށް ވީ ފައުންޑް ލަވް. Yellow diamonds in the light. ރިހާނާ ކިޔާ ހިންނަ ލަވައެއް މި ލަވަޔަކީ. އެކަމް މީތި މި ހުށަހަޅާ ދެނީ ފިރިހެނެއް. ރިއްޓެ. ރިއްޓެ މީތި ހުށަހަޅާ ދެނީ ރިއްޓެ ގޮތަށް. ހުށަހަޅާ ދިނީމަ އެމީހުން އެބުނޭ ބައެއްފަހަރު، އޭ، ހާދަ ރީއްޗޭ ތި ވަރޝަން. އަސްލު ލަވައެއްވުރެ ވެސް މާ ހިތްގައިމޭ ކިޔާ އެމީހުން އެބަ ބޭނުންވޭ އޭގެ ކަވަރ ޔޫޓިއުބުން ވެސް ހޯދަން ވާގޭ ރިއްޓެމެން ކުޅެފަ އިންނަ. އެކަހަލަ ކަމެއް އަސްލު މިއުޒިކަކީ. އޭތި ޝެއާ ކުރަން އިނގެއްޖެޔާމު މީހާގެ ޓެލެންޓާ އެއްކޮށް އޭތި ޝެއާ ކޮށްލެވޭނެ. އޯކޭ. ވޭތުވެދިޔަ 13 އަހަރުގެ ތެރޭގަ މި ލިބުނު ތަޖުރިބާޔާ، މިއުޒިކުން މި ލިބުނު ތަޖުރިބާޔާ އެއްކޮށް، ދެން ކުރިއަށް މި ދާއިރާ ނިކުންނަން ތިބި ލަވަކިޔުންތެރިން، ގިޓާ ކުޅޭ ކުދިން، މިއުޒިކް ކުޅޭ ކުދިންނަށް ބުނެލަން އޮތް ވާހަކަޔަކީ، ރިސޯޓްތަކުގަ ކުޅެއްޗޭ. ރިސޯޓްތަކެއް އެކަންޏެއް ނޫނޭ، މިހާރު ހަމަ މާފުށި ކިޔާފަ މިހެން ގޮއްސަ ބައިވަރު ރަށްތަކުގަ ގެސްޓް ހައުސްތަކާ، ހުޅުމާލޭގެ ގެސްޓް ހައުސް ހަދަނީ ހަމަ އެތަންތަނުން ވެސް އެބަ ބުކިންގްސް ގޮތަށް އެބަ އެމީހުން އެބަ ދޭ ސްލޮޓްސް. ދިނީމަ މިއުޒިޝަނުންނަށް ގޮއްސަ ހަމަ ޓެލެންޓު ދައްކާފަ އޭގެން ލާރި އެބަ ހޯދޭ. އެހެންވީމަ އެވަރުގެ ހިތްހަމަޖެހުމެއް ނެތެއްނުތޯއޭ މި ބުނާ އެއްޗަކީ، މީހާ ގައިގެ އިން ޓެލެންޓުން ލާރި ހޯދެން އިނިއްޔާމުން ދެން ކޮންމެހެން މީހާ ބޭނުން ނުވާ ތާކަށް ގޮއްސަ އިނދެ ކީބޯޑެއް ނަގައިގެން ކޮންމެހެން ކުޅެ. ދެން އަސްލު ހަގީގަތުގަ ލާރި ދެން ބައެއް މީހުން ގޭގަ އުޅޭ މަންމަމެން ބައްޕަމެން ބުނާނެ މިއުޒިކް ކުޅެގެނެއް ލާރި ނުލިބޭނެ. އެކަމު އަސްލު ހަގީގަތަކީ ރިއްޓެ މިހާރު 13 އަހަރު ވީއިރުގަ ކޮންމެ އަހަރަކަށްވުރެން އަހަރެން މިއަންނަނީ ހަމަ ލާރި ލިބޭ ވަރުވެސް އިންޝާﷲ ހަމަ ބޮޑުވަމުން. އެއީ ދެން މިހާރު އިންޝާﷲ 50K އަށްވުރެން ހަމަ ގިނަ ލާރި މަންތްލީ ރިއްޓެ އާން ކުރަން ހަމަ އަމިއްލަ މަސައްކަތު މިއުޒިކުން. އެހެންވީމަ ހަމަ މި ދާއިރާއިން ހަމަ ނިކުންނަން ވީއޭ ކުދިން. ނިކުމެ ހަމަ ކުރިއަށް ދާންވީ. މި ހަމަ ވަރަށް ރަނގަޅު ދާއިރާ. ރިސޯޓް މިއުޒިކް ވެސް ހަމަ މި ވަރަށް ވަރަށް ބައިވަރު ޕްރިންސިޕަލްސް މީގަ އެކުލެވިގެންދޭ. މިސާލަކަށް ގަޑިއަށް ހުރުމަތްތެރިކޮށް ހިތުން، އަނެއް ކަނެކްޝަން ރަނގަޅަށް ބިލްޑް ކުރުން، ކޮންޓެކްޓްސްއާ އެމީހުންނާ ރީތިކޮށް ވާހަކަދެއްކުން، ރަށަށް އަރާ ރީއްޗަށް އުޅުން. ދެން ބައެއް މީހުން އެބަ ބުނޭ ރިސޯޓް މިއުޒިކްއޭ ބުނާއިރަށް ރާބޯނެ. ކޮންމެ ކޮންމެ މީހަކީ ރާބޯ މީހެއް ނޫން. މިސާލަކަށް ބޯދިގުކޮށްފަ ހަމަ ބައިވަރު ބަޔަކު އެބަ ތިބޭ. އޭގެ ތެރޭގަ ހަމަ އެބަ އުޅޭ ވަރަށް ވަރަށް ރަނގަޅު މީހުން ވެސް. ބޯ ކޮށާފަ މިހާރު ގިނަ ޕާޓީން ވެސް ތިބެނީ އެހެން ބުނާނަމަ. ދެން މީގަ ޕޮއިންޓަކީ އަސްލު ހަގީގަތުގަ ރިސޯޓް މިއުޒިކް ކުޅޭ އިރުގަ ވަރަށް ހަމަ ބައިވަރު ޕްރިންސިޕަލްސްއާ އެއްކޮށް ކުރިއަށް ގެންދިޔުމުގެ ސަބަބުން މީހާއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭ. އެ ލާރީން ވެސް މީހާ ގަދަރު ވެސް ލިބޭ. މި ކުޅެލާ ލަވަޔަކީ މި އަނެއް ގައުމީ އެއްބައިވަންތަކަމަށް ހަދާ އޮތް ލަވައެއް. ހިނިތުމުގެ މޫނު ފެނުމުން އުފާވޭ. ހިލި މިގޮތަށް މި ޖަހާ ސަކަރާތް މަޖާވޭ. ދަރިންނޭ ހޭލާ، އެންމެން ހޭލާ. ދަރިންނޭ ހޭލާ، ހޭލާ. އެންމެން މީ އެއްބައެއްކަން ދަނެ. އުޅޭ. ލޯބިދީ ދެރަނުވާނެ ޔަގީން. ލޯބިދީ، ލޯބިދީ، ލޯބިދީ. އެންމެން އެންމެނަށް ލޯބިދީ، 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 ލޯބިދީ. ހުސްކޮއްކޮ ބޭބެ އަދި ދައްތަމެން ވަށާގެން. އެއްފަސްގަނޑެއް މީ މަޖާ ކުރޭ ނަށާގެން. ދަރިންނޭ ހޭލާ، އެންމެން ހޭލާ. ދަރިންނޭ ހޭލާ، ހޭލާ. އެންމެން މީ އެއްބަޔެއްކަން ދަނެ، އެއްބަޔެއްކަން ދަނެ. ލޯބިދީ ދެރަނުވާނެ ޔަގީން. ދެރަނުވާނެ އެ ލޯބިދީ، ލޯބިދީ، ލޯބިދީ. އެންމެން އެންމެނަށް. އަސްލު ދިވެހި މިއުޒިކް އަމިއްލަ ރާގުތަކާ ވަރަށް މޮޅެތި އާޓިސްޓުން މިއުޅެނީ. ހަމަ ރާއްޖޭގަ ކިޔާނެކޭ ނެތް ހަމަ ވަރަށް ބައިވަރު ޅަކުދިން ވެސް ހަމަ މިހާރު އަލަށް ވެސް އެބަ ފެނިގެންދޭ ހަމަ އާދަޔާ ހިލާފު ޅެން ލިޔާ ކުދިން، ރާގު ހަދާ ލަވަ ކިޔާ ކުދިން، ވަރަށް މޮޅެތި ކުދިން. އެކަމް މި ކުދިންތަކަށް ރަނގަޅު ޕްލެޓްފޯމެއް ނެތި، މީޑިއާގެ ރަނގަޅު ޕްލެޓްފޯމެއް ނެތި. ނެތުމުގެ ސަބަބުން މި ވާ ގޮތަކީ މި ފެންނަނީ ހަމަ އެންމެ ކުޑައިރުއްސުރެން އަޑުއެހޭ ހިންދީ ލަވަތަކުގެ ދިވެހި ލަވަތައް ލޫޕުވާތަން އަދިއަދަށް ދާންދެން ވެސް. ދެން މިހާރު ހަމަ ވަރަށް ސްޓައިލުގަ ގޫޗީ ބޭގު އަޅާލާ ތިބޭ ކުދިން އައިޕޮޑު ޖަހާލާ ތިބެނީ. ރަނގަޅަށް އަޑުއަހާލާއިރު ހަމަ އެންމެ ކުރީގެ ލަވަ. މި ބުނާ އެއްޗަކީ އާ ނިއު ޖެނެރޭޝަނުން މި ނެރޭ ލަވަތަކާ އެއްޗިހި އަޑުއަހާ ބަޔަކު މަދު ވަނީ މީޑިއާގެ ސަބަބުންނޭ. މީޑިއާއިން ޖެހެނީ އެ އެއްޗަށް ވާހަކައެއް ހުރުމަތްތެރިކޮށް ހިތާގެން އެ ޓެލެންޓު ބޮޑަށް ދައްކަން. އޭގެ ބަދަލުގަ ބައިވަރު ޕްރޮގްރާމްތަކެއް ހަދާގެން މިބުނާ ކޮޕީ މިއުޒިކްތަކެއް ދެއްކޭތީވެ އަސްލު އާއްމުންނަށް އެ އެއްޗިހި ނުފެންނަނީ. އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތަކީ. ހަގީގަތުގަ ބޮޑުބެރަކީ ރާއްޖޭގެ ސަގާފަތް. އެހެން ކަމަށް ބެލެވިގެން މިދަނީ. ލޭ ހޫނުވެސް މިވަނީ ބޮޑުބެރު ޖަހާ އަޑު އިވޭއިރަށް. އަހަރެން ހަނދާން ހުރޭ، ރިއްޓެ ހަނދާން ހުރޭ، ރާތޮޅު ވާދޫގެ އޭރު އުމުރުން ގާތްގަނޑަކަށް 13، 12 ވަރަކަށް އަހަރު ވާނެ. ގޮއްސަ މިސްކިތަށް ދިޔަ މަގުމަތީގަ ބެރު ޖަހާ އަޑު އިވިގެން ކެތްނުވެގެން އެތަނަށް ވަނީ. ދެން ވަރަށް ކުޑައިރުއްސުރެން ބޮޑުބެރު ޖަހާ މީހެއް ރިއްޓެއަކީ. ރިއްޓެ ރިސޯޓުގަ ބޮޑުބެރު ޖަހަން ފަށައިފިން އުމުރުން 11 ވަރަކަށް އަހަރުގަ. އެއީ ދިވެހި ސަމާޔާ އެއްކޮށް. ދެން ވަރަށް ބޮޑަށް އޮޅުން ފިލާ ހަމަ އިންނަނީ. އެ ވާގޮތަކީ ބައްޕަޔަކީ ބޮޑުބެރު މީހެއް، ބައްޕަގެ ބައްޕަޔަކީ ކުޑައީސާފުޅު. އެއީ ހަމަ ދިވެހި ރާއްޖޭގަ ނޫފެދޭ ފެންވަރުގެ ހަމަ ބޮޑު މިއުޒިކް ލެޖެންޑެއް. މާނަޔަކީ ބޮޑުބެރު ލެޖެންޑެއް. އެކަމަކު މި މީހުންނަކީ ކޮންބައެއްކަން މިއަދު ބޮޑުބެރު ޖަހާ ބަޔަކަށް މީޑިއާ ތްރޫކޮށެއް ނޫން އެއްވެސް ގޮތަކަށެއް އޮޅުން ފިލާފަ ކައިންނެ. ދެން ކުޑައީސާފުޅު، ނަލަ ދޮހޮއްކޮ، މިހެން ކިޔާނެކޭ ނެތް މަސްއޮޑި އާއިލާ، އޮގަރު އާއިލާ، މި އާއިލާތަކުގެ ބޮޑުބެރު ޖެހި މީހުންގެ ސަބަބުން މިއަދުގެ ބޮޑުބެރު މިއޮތީ. އެމީހުންނަށް ރެސްޕެކްޓުކޮށް، އެ އެއްޗަކީ މީގެ އަސްލު ކަމަށް ބަލައިގަނެގެން މިއަދު ބޮޑުބެރު ޖެހީމަކާ ގޯހެއް ނުވާނެ. މިހާރުވެސް ޖަހާތި ގޯސްވެގެނެއް ނޫން މިއުޅެނީ. އަސްލު ހަގީގަތުގަ ސަގާފަތަކީ އެކަކު އަނެކަކު ކޮމްޕީޓު ކުރާ އެއްޗެއް ނޫން ކަމަށް އަހަންނަށް ގަބޫލު ކުރެވެނީ. އެއީ މިހާރު ސަގާފަތަކީ ގައުމެއް އެއްބައިވަންތަ ކޮށްލަދޭ ހަމައެކަނި ސޯސް. އެއްވެސް އިތުރު ގައުމެއްގެ ހިއެއް ނުވޭ ސަގާފަތަށް ކޮމްޕީޓު ކުރާނެހެން. މިހާރު އެބަ ބަލަންޖެހޭ އަހަރުންގެ މީހުންތޯ މި ބެރު ޖަހަނީ. ކުރީގަ ބެރު ޖަހާލާއިރަށް ހަމަ ފޯރި އަރައިގެން މީހެއް ނުވެން ހުރެވޭ. އެއީ ދެން. މާ ދިގުނުކޮށް ކުރުކޮށް ފޮނިކޮށް. މިއަދު މި ޖަހާ ޒަމާނީ ބެރަކީ އަސްލު ސަގާފަތް ވަރަށް ބޮޑަށް ފުހެވިގެން ދާ ވަރަށް މި ޖެހެނީ ބޮޑުބެރު ގިނަ. ދެން އުޅޭ ހަމަ ވަރަށް، ވަރަށް ގިނަ ކުދިންތަކެއް އުޅޭ ސަގާފަތަށް ވަރަށް ލޯބި ކުރާ، އެ ޖެހުންތަކާ އެ ހުރިހާ ކަމެއް ވެސް ހަމަ އެންމެ ސަގާފީ ގޮތަށް ކުރަން ހަމަ މަސައްކަތް ކުރާ ކުދިން. އެ ކުދިންނާ ހެދި ކުރީގެ ކާބަފައިންނާ ދެން ހަމަ ފާހަގަކޮށްލެވޭނެ ގޮތުގަ ރިއްޓެގެ ބައްޕަމެން ހަމަ އެ އެންމެން ވެސް ހަމަ ހިތްހަމަ ޖެހޭ ހަމަ އެ ކުދިން އެކަންތައް ކުރާ ގޮތުގަ. އެކަމަކު ބައެއް ކުދިން އެބައުޅޭ މިސާލަކަށް ޝަކީރާގެ ލަވަ ވެސް ބޮޑުބެރުގަ ޖަހަނީ. ދެން އެހެން ގޮއްސަ ހަމަ ހުރިހާ އެ އިނގިރޭސި ހުރިހާ ލަވަތަކެއް ހަމަ ބޮޑުބެރުން މި އަސްލު އޭރަށް މި ވާ އެއްޗަކީ ޒަމާނީ ބެރަށް މި ވަނީ ކުރީގެ ސަގާފަތް ރިމިކްސް ކުރީމަ. އެކަމަކު އެއާ ހިލާފަށް އެހެން ބަޔަކު ކުޅެފަ އިންނަ ލަވައެއް ބޮޑުބެރަށް ޖެހުން ދެން އެހާ ރީތި ކަމެއް ނޫން ކަމަށް މި އިންނަނީ ވެފަ ދޯ، ރަނގަޅަށް މިއުޒިކް ކުޅޭ މީހުންގެ ތެރޭގަ. އިންޓެ ގަބޫލު ކުރާ ގޮތުގަ ހަމައެކަނި ލަވަ ކިޔާ މީހަކު އަރާ ސްޓޭޖުގަ ރީއްޗަށް ލަވަ ކީމަކާ ނިމުނީކީ ނޫން. މުޅި ސްޓޭޖު އެބަ ބޭނުން ވެސް ކުރޭ އެ އާޓުގެ ތެރޭ. އެ މިބުނާ އެއްޗަކީ މީހާ މޫވްކޮށް، ކްރައުޑާ އިންޓަރެކްޓްކޮށް، ކްރައުޑާ މި ރައްޓެހިވަނީ. ލަވަ ކިޔަން އަރާފަ ލަވަ އަޑުއަހާ ބަޔަކާ ރައްޓެހިވެގެން ލަވަ ހުށަހަޅަނީ މި އެބަޔަކަށް. ހުށަހަޅާ އިރުގަ މީހާ އެބަ ހުންނަން ޖެހޭ އާޓިސްޓެއްގެ ގޮތެއް. އެ މީހާ، އޭނަ ހުންނާނެ އެހެންނެއް. އެ ހަމަ ނަން ބުނެލާއިރު އިނގޭ ފަދަ ގޮތަކަށް އެ މީހާ އެބަ ޖެހެޔޭ ބައްޓަން ކުރަން. އޭރަށޭ އެ މީހާ އާޓިސްޓަކަށް އެވީ. ދެން ސިމްޕަލްކޮށް ތިބޭ މީހުން ހަމަ ސިމްޕަލްކޮށް ތިއްބަސް އެމީހުން ވެސް ވާނެ އާޓިސްޓަކަށް. އެކަމު ރިއްޓެ ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް މިސާލަކަށް އާޓިސްޓެއް އެމީހާގެ އޯން ސްޓައިލެއް ކްރިއޭޓް ކުރުމަކީ. އެއީ ދެން ވަރަށް ބަލައިގެން ރިއްޓެ ހަމަ ހެދުން އަޅަނީ ޝޯތަކަށް. ދެން އާއްމުކޮށް އުޅޭއިރުގަސް ހަމަ ވަރަށް ބަލަން ކަންތައްތަކަށް. ސްޓައިލް ދެކެ ވަރަށް ލޯބިވެވި. އެއީ ސުވާލަކީ އެއީ ދޯ. އެހެންވީމަ ސުވާލަކީ ވާހަކަޔަކީ ރިއްޓެ އެއްވެސް އަންހެން ކުއްޖަކަށް ބޭވަފާތެރިވެފަ ވާނެ ހެއްޔޭ؟ ރިއްޓެއަށް އިނގިގެނެއް ގައިމުވެސް ނީންނާނެ އެއްވެސް އަންހެން ކުއްޖަކަށް ބޭވަފާތެރިވެފަކާ. ދެން ވަރަށް ގިނަ ކުދިންތަކާ ރައްޓެހިވެގެން މި ހިސާބަށް އައިއްސަ މީނީ. ދެން އެކަމު މިހާރު މިއުޅެނީ ހަމަ ވަރަށް ސީރިއަސް ރިލޭޝަންޝިޕެއްގަ. އިންޝާﷲ ހަމަ ކުރިއަށް އޮތްތާ ވަރަށް އަވަހަށް ކައިވެނި ވެސް ކުރާނަން. ދެން އޭރުގަ ބޭވަފާތެރި ސީދާ ވެފައި އިންކަމެއް އަމިއްލަ ސިކުނޑިން ވިސްނައިގެން ފާހަގައެއް ނުވޭ. ދެން އެ ކުދިންނަށް ހީވެދާނެ ރިއްޓެ ބޭވަފާތެރިވެފައޭ. އެއީ އެ ކުދިންގެ ވިސްނުމު. ދެން އެއީ ވަރަށް ވަރަށް މަޝްހޫރު ކޯޓެއް އިންނާނެ އެނެ ކުރީގެ. "A lady is a woman who makes a man behave like a gentleman." މީގަ މި ބުނާ އެއްޗަކީ އަސްލު ފިރިހެން މީހާ، އެ މީހާ ކުރާ ހުރިހާ ކަމެއްގެ ސަކްސަސްގެ ފަހަތުގަ މިވަނީ ރަނގަޅު އަންހެނެއް، ރަނގަޅު އަނތްބެއް. ރިއްޓެ ގަބޫލު ކުރާ ގޮތުގަ ވަރުގަދަ، ވަރުގަދަ ޝަޚްޞިއްޔަތެއް، ރަނގަޅު މަސައްކަތް، ކޮންމެ ދާއިރާއެއްގަ ވެސް ރަނގަޅު ދާއިރާއެއް، ހަމަ ކޮންމެ ދާއިރާއެއްގަ ވެސް މަސައްކަތް ކުރާ ހަމަ ރަނގަޅު ފިރިހެނެއްގެ ފަހަތުގަ ހުންނާނެ ވަރަށް ވަރުގަދަ އަންހެނެއް. އެމީހާގެ ސަބަބުން އަސްލު އެ ކުރިއަށް މިދަނީ. ދެން އެހެންވީމަ ސިންގަލް ލައިފަކަށްވުރެން ބޮޑަށް ހަމަ ރިލޭޝަންޝިޕެއް ނޫނިޔާމުން ހަމަ އިނދެގެން އުޅުން ހަމަ ރިއްޓެ ހަމަ. ރިއްޓެ ބަލާ ގޮތުގަ އަސްލު އަވަސް ވީކެންޑް މި އިންޓަވިއުއަކީ ހަމަ ވަރަށް ޕްރޮފެޝަނަލްކޮށް ހަމަ ކޮންމެ ކެޓަގަރީއަކަށް ހަމަ ރަނގަޅު އާޓިސްޓުން ލައިގެން މަސައްކަތް ކުރާ ހަމަ ވަރަށް ސަޅި ޕްރޮގްރާމެއް. ދެން މިއަށް ހަމަ ގުޅާލީތީވެ ހަމަ ވަރަށް ބޮޑަށް އަވަސް ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް އުފާވޭ ހަމަ މިއާ އެއްކޮށް ކުރިއަށް ދެވުނީމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފޮޓޯގްރާފަރެއް ގޮތަށް މިއަދު އަނެ މި ޝޫޓްގަ ވޯކް ކުރި މިލްޒީރޯއާ ދެން އޭނަގެ ހެލްޕަރެއް ގޮތަށް ބައްޓި. އެވެސް ވަރަށް މޮޅު ފޮޓޯގްރާފަރ. އެ ދެމީހުން ވަރަށް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ މީހުންގެ ވޯކާ ދޭތެރޭ. ވަރަށް ޕްރޮފެޝަނަލް، ހަމަ ވަރަށް ފަސޭހަ، ވަރަށް ޝޯޓް ޓައިމެއްގަ ރަނގަޅު މަސައްކަތެއް ނިމިގެން މިދިޔަ. ސްޓައިލިސްޓް މޭކަޕް އާޓިސްޓަކަށް މިއަދު ރިއްޓެއާއެކު މި މަސައްކަތް ކުރީ ޖަސްޓިން. ޖަސްޓިން ހަމަ އެކްސްޓްރާ އޯޑިނަރީ، ހަމަ އޮބިނޯންނަ ޔަންގް އާޓިސްޓެއް. ވަރަށް ވަރަށް ރަނގަޅު، ވަރަށް ސަޅި އޭނަގެ މަސައްކަތް. ހަމަ ވަރަށް ހިތްހަމަޖެހޭ އޭނައާއެކު މަސައްކަތް ކުރަން. ދެން ކުރިއަށް އޮތްތާގަވެސް އޭނައާއެކު މަސައްކަތް ކުރާ ހިތުން މިހާރު އިންނަ ނަންބަރު ވެސް ނަގާ. މިހާރު މި ކުޅެލާ ލަވަޔަކީ މި އެނެ ޒާތީ ހަސަދަޔާ އިދިކޮޅަށް ލިޔެފަ އިން ޅެމެއް. ފޮޅޭ މާތަކަށް ޒަހަރު އަޅާ، ނޮޅޭ ފިޔަތަކުން އަތަރު ނަގާ، ތޮޅޭތީވެ މި ބިމުގާ އޮޅޭ ގޮތް އަދު މިވަނީ މިތާ. ހަހޫރަޔާ ހަނގާ، ޒާތީ ކަމޭ ދުނިޔޭގާ ވަނީ ގާތްކަމެއް ނޯވެޔޭ. އަލިމަހެއްފަދައިން ވިދަމުންދާ ކޮކާ ލޭބޮނީ ސިއްރުގާ. މަރާ ޖެހުނަސް ބަލި އެނދުގާ އަޅާލާނެ ރަހުމެއްނެތޭ. ހަވާސާކަންނެތި ހަތުރުވެރިވޭ. ހަވާ ނަފްސުން ތިވަނީ ބޮޑާ. ހަހޫރަޔާ ހަނގާ، ޒާތީ ކަމޭ ދުނިޔޭގާ ވަނީ ގާތްކަމެއް ނޯވެޔޭ. އަލިމަހެއްފަދައިން ވިދަމުންދާ ކޮކާ ލޭބޮނީ.